네, 반갑습니다. 열정의 장작 넣기 62일차입니다. 오늘은 어떤 얘기를 하고 싶어서 영상을 켜게 되었냐면요. 오늘은 내가 원하는 게 있다면 이런 마인드로 행동해보세요에 대해서 한번 얘기를 해보겠습니다. 이게 이 마인드가 어떤 건지 제가 이제 제 스토리를 통해서 한번 천천히 얘기를 해드리겠습니다. 우선적으로 제가 사실 어제 영상을 62일차 거를 미리 찍어 놨었습니다. ASMR 버전으로 한번 하려고 했는데 마이크의 노이즈가 마이크 소리가 소음이 좀 들어간 것 같아서 좀 이제 제 유튜브를 듣는 분들에게 들었을 때 거슬릴 것 같다는 판단하에 새로 영상을 찍자, 어제 그 내용 그대로 새로운 영상을 찍자 생각하고 영상을 제작을 하는데 하면 할수록 자꾸 제가 뭔가 급해지는 마음이 들고 뭔가 더 잘하고 싶다는 생각이 들고 그러다 보니까 그 더 잘하고 싶다는 의식 때문에 조급해지고 또 시야가 이렇게 좁아졌습니다. 그러니까 제가 원하는 행동, 제가 원하는 그것을 얻기 위해서는 여유로운 마음이 중요하다라는 것을 또 한 번 더 알아가게 되는 지금 이 시간이 되는 것 같습니다. 왜 그러냐면요. 지금 이 영상이 처음 바로 찍는 것이 아닙니다. 지금 한 4, 5번, 6번 정도 찍는 거고 어제 찍었던 내용을 정리해서 그대로 하면 되지만 뭔가 좀 아쉽다, 뭔가 더 잘해 보이고 싶다 라는 그 욕심이 앞서다 보니까 제 시야를 또 흐리게 하고 그 시야 때문에 제가 또 조급해지고 그러다 보니까 또 하가 조금씩 올라오는 것 같습니다. 그럴 때는 또 심호흡을 한번 해보고 또 여유롭게 나는 여유롭다, 나는 여유롭게 내가 말하고 싶은 것을 전하겠다 이런 마인드로 지금 다시 영상을 찍게 되었습니다. 여러분들도 삶을 살아가는 데 있어서 한번 돌아보시면 좋을 것 같습니다. 내가 삶을 가고 있을 때, 회사 일을 할 때 뭔가 내가 원하는 것이 있고 회사 일의 업무, 어쨌든 성과를 내야 되는 부분이 있지만 그 성과 내는 부분에 있어서 내가 조급한 마음을 가지고 있지 않은지, 뭔가 더 잘하고 싶다는 그 압박감 때문에 그 압박감을 즐기지는 못하고 그 압박감에서 뭔가 발버둥 치고 있는 건 아닌지 한번 돌이켜 보시면 좋을 것 같습니다. 내가 만약에 그 압박감 때문에 발버둥 치고 있다면, 그 압박감 때문에 조급해지고 있고 급해지고 있다면 점점 시야가 좁아져서 실수할 수 있는 확률이 높아집니다. 그러니까 여러분들이 원하는 삶이 있고 원하는 그런 성과가 있다면은 그 성과에 있어서 한번 점검을 해보고 3자 입장으로 여유로운 마음으로 나는 여유롭게 한번 이 문제를 해결해 보겠다. 만약에 그게 좀 안 된다 하면 방금 저처럼 심호흡법을 통해서 차분하게 자신의 온도를 좀 낮추고 한번 돌아보시는 것을 추천합니다. 그런 얘기가 있습니다. 그 바다에 있죠. 이거 제가 그때 예전에 블로그로 글 한번 적었었던 적도 있는데 바다에 서핑이 있잖아요. 서핑은 파도의 흐름을 타고 가야 됩니다. 근데 그 서핑을 하러 갈 때 제가 서서 뭔가 이거를 이겨내려고, 그 파도의 압박감을 이겨내려고 막 몸에 힘을 주고 더 막 버티려고 하다 보면은 이게 오히려 더 뒤집히더라고요. 제가 직접 서핑을 해봤었는데 이게 굉장히 버티려다 보니까 오히려 더 쓰러지게 되고 더 넘어지게 되더라고요. 그래서 그때 이제 서핑 강사님께서 하시는 얘기가 여유로운 마음으로 몸을 파도에 맡겨야 된다라고 얘기를 했었습니다. 그러면서 제가 블로그에 적었던 게, 우리 삶에 있어서 우리 삶은 이렇게 파도처럼 일렁거리고 높은 파도가 올 수도 있고 잔잔한 파도가 올 수 있지만 그 파도를 내가 어떻게든 이겨내려고 압박감을 이겨내려고 몸부림을 치는 것이 아닌 그 파도의 흐름을 맞춰서 여유롭게 서핑하듯이 내 인생을 살아가 보시는 건 어떠신지, 오늘 삶을 한 번 더 점검해 보시고, 오늘 주말 한 주간, 내일이 이제 주말이 마지막이지만 그런 얘기가 있더라고요. 일요일이 오면 두려움이 온다. 왜냐면 월요일에 출근할 압박감 때문에 그렇게 온다고 그런 인스타에 글을 봤는데, 여러분들 내일 일요일날 두려움이 오신다면 심호흡 한번 해보시고 내가 왜 두려움이 올까? 이것 때문인가? 그럼 그거 체크해 보시고 거기에 만약에 내가 그 압박감 때문이라면 화살표로 표시해서 나는 여유롭게 이 문제를 해결할 것이다 라고 한번 적어보시면은 정말 도움이 많이 되거든요. 아니면은 학원을 통해서 나는 내일 해결할 수 있다. 내일 미리 생각을 하는 겁니다. 내일 일어날 일들을, 내일 계획을 미리 그 전날 밤에 조금 이 머릿속에 있는 내한테, 야, TJ야, 내일 일할 거니까
좀만 미리 깨어있자. 좀만 미리 내일 일을 조금만 생각해 놓자 하면 그 당일날 갔을 때 그 두려움이 없어지고 그 월요일날 출근했을 때 오히려 효율적으로 내가 원하는 성과를 얻을 수 있을 것입니다. 그러니까 여러분도 삶을 살아가는 데 있어서 여유로운 마음으로 좋은 생각과 좋은 행동 그리고 좋은 현실을 만들어 가시길 바라겠습니다. 오늘 제가 지금 이제 마지막으로 영상을 찍으면서 느낀 점은 정말 조급해지고 급해지고 내가 뭔가 더 잘하고 싶고 그 압박감에 몸부림치니까 한 4-5번을 찍게 되고 그러다 보니까 지금 다시 여유로운 마음으로 심호흡 했었어야 하지 않았었거든요. 영상 찍으면서 심호흡을 하니까 이게 좀 확실히 여유가 생기네요. 그러니까 제가 드리는 방식대로 한번 점검해 보시고 내일 또 내일 주말 마무리 잘 하시고 그 월요일날 오는 그 삶을 서핑하듯이 즐겨보시길 바라겠습니다. 항상 옆에서 도움을 주는 저는 2J였습니다. 그러니 구독과 좋아요, 댓글까지 달아주시면 정말 감사하겠습니다. 그럼 내일 또 좋은 영상으로 찾아뵙겠습니다. 안녕!